你見過同亡人配陰婚嘅紙人冇聲冇息咁轉頭望向活人嗎？我叫朱堅強，今年24歲，係土生土長嘅生坳村人。個性格同我名一樣咁硬頸，天生膽大手鬆，不嬲都唔信村裏邊流傳嗰啲民族忌諱。平時就靠住幫鄉里跑腿、打理舊物營生。喺村裏邊呢，都算係熟門熟路、左右逢源嘅。生坳村深藏喺深山坳裏邊，祖輩傳落嚟嘅老規矩繁多，其中最嚴苛嘅一條就係子時過後絕對唔可以踏入槐樹蔭下，唔掂陰婆經手嘅紙紮，唔執路邊來歷不明嘅紅繩。村裏邊嘅陰婆呢，係守住老槐樹獨居嘅老人，成世只做紮紙人嘅營生，專門幫村中橫死嘅未婚男女操辦陰婚。佢紮嘅紙人呢，不嬲都唔點活眼嘅。老輩人話，紙人一點睛就會生出靈識，勾走活人嘅魂魄。嗰日傍晚，遠房三叔託我同個陰婆呢送一捆桑皮紙，話要紮紙轎紙馬，同前冇耐失足落崖離世嘅後生姑娘呢配陰婚。我應低呢件事嘅時候呢，天色已經就嚟黑啦。村裏邊嘅老人見我向老槐樹嘅方向行，就紛紛擺手阻攔，勸我趁早回頭，話入夜之後呢，槐樹下陰氣纏身，一旦沾染上就好難脫身。我就冇擺喺心裏邊，只係當啲老人家迷信迂腐，拖住桑皮紙就直接向住村口去。深秋嘅晚風捲住寒氣，刮到槐樹啲樹丫呢嘩嘩聲響。清冷嘅月光透過稀疏嘅枝葉灑落嚟，斑駁嘅樹影歪歪咁鋪喺地上，十足十趴喺地上個鬼影咁。陰婆正坐喺槐樹下嘅青石板上，手指捉住竹篾，細細咁紮住一具身着紅嫁衣嘅紙人。紙人身上嘅紅布係喪喜專用嘅喜紅，色澤現得好刺眼，透住一股滲人嘅陰冷氣。見我行近，陰婆抬頭睄咗我一下，佢嘅眼神渾濁昏花，把聲沙啞到好似磨破嘅粗砂紙，沉沉咁開口講：細路，放低嗰啲嘢，快啲走！子時一到，槐陰閉戶，紙人唔轉頭，千祈唔好掂樹下嘅紅繩，唔好及住紙人塊面細睇。呢個係保命嘅規矩，唔好唔當回事啊！我放低桑皮紙，隨口應承咗幾句，餘光無意間呢就睄到咗老槐樹嘅根部，纏住一截鮮紅嘅繩頭，繩結打得工整緊緻，睇住係似啱綁上去冇耐。我心裏邊呢只當係一截普通紅繩，根本就冇將陰婆嘅叮囑放喺心上。臨走時呢，順手就扯低紅繩袋入衣袋，打算翻去呢綁喺鎖匙上，圖個吉利紅火。當日夜晚，我啱瞓上床，怪事就接二連三咁揾上門嚟。先人屋裏邊供奉嘅灶王爺牌位莫名發滾，滾到木質牌位都微微泛出熱氣。我屋企嘅灶台不嬲都係朝早上香，灶王爺護家手札係村裏邊公認嘅規矩，平日裏邊從未出過咁樣蹊蹺嘅事。緊接住呢，院門外就傳嚟細碎嘅腳步聲，腳步輕飄虛浮，一啲都冇生人行路嘅力度，夾雜住風吹院門嘅咿呀聲響，聽到人頭皮發麻，後背發涼。我壯起膽，起身推開門，院門外空溜溜咁，只有幾片枯黃嘅槐樹葉隨風落喺地上。門框上仲有一紮招魂草，草葉上黐住冰涼嘅露水，寒氣刺骨。招魂草係陰婆用嚟引魂嘅物件，一直以嚟都唔會向活人家門口插嘅。我心裏邊即時發晒毛，
咁先至醒起日頭順手扯走嗰支紅繩，嗱嗱冧翻出衣袋，將個紅繩扯出嚟。嗰支紅繩啱一離開個袋咧，屋裏邊嘅燈光就驟然暗咗落去。平時溫順嘅家犬縮喺牆角，成身喺度打震，低聲喺度咿咿聲咁響，連頭都唔敢抬。紅繩好似有靈性咁，黐喺我手指尖，揈極都揈唔開。繩結仲喺度一啲啲咁收緊，勒到我手指發麻發緊。我咁先至慌咗心神，猛然醒起村裏邊老人嘅告誡：配陰婚嘅紅繩係牽魂繩，活人私自執走，咁咪認低咗陰婚，要俾紙人勾走魂魄去配對。我連夜跌跌撞撞咁跑去揾陰婆，啱走到老槐樹下，就見到日頭嗰具紅嫁衣紙人正斜靠喺槐樹桿上，原本仲未點活眼嘅紙人眉心處竟然多咗一點墨痕，好似俾人點咗精咁。紙人個頭微微歪住，好似正喺度死死咁夾住我睇。陰婆坐喺原地，沉沉嘆咗啖氣，話我破壞咗村裏邊陰婚嘅規矩。呢條紅繩係俾落崖個姑娘牽嘅陰親繩，我私自攞走咗，姑娘嘅陰魂就纏上咗我，係都要討個說法。我嚇到腳都軟晒，連忙哀求陰婆救命。呢個時候先至徹底明白，嗰啲祖輩相傳嘅民族忌諱，從嚟都唔係空穴來風嘅迷信，都係前人用教訓換嚟嘅保命規矩。陰婆話破局嘅辦法只能夠依照老規矩嚟，先同灶王爺上三炷清香，懇請家臣護住魂魄，唔俾勾走，再備上黃紙燒酒，到老槐樹下同個陰魂賠罪，燒淨牽魂紅繩，再擇一具替身紙人替我認低呢門陰親。我唔敢有一啲嘅耽誤，照住陰婆嘅吩咐一一辦妥。返到屋企之後，恭恭敬敬咁同灶王爺上香，原本發滾嘅牌位漸漸退去咗熱氣，院門口嘅招魂草亦都慢慢枯萎。然後我跟住陰婆返到老槐樹下，將嗰支牽魂紅繩放喺青石板上，用燒酒淋透佢之後點火焚燒。紅繩燃起嘅煙並非係尋常嘅白色，而係淡淡嘅青灰色，飄到槐樹蔭下就徹底散咗。陰婆又連夜摘咗具素衣替身紙人，喺紙人身上寫低我嘅生辰八字，對住老槐樹恭恭敬敬咁拜咗3拜，口中念住送盟嘅祝詞，然後就將替身紙人燒咗佢，送咗俾落崖嘅姑娘。火光之中，嗰具紅嫁衣紙人慢慢咁冧喺地上，紙糊嘅手腳俾猛風吹到飛起，眉心嘅墨痕亦都慢慢咁淡去，重新變翻咗毫無生氣嘅死物咁嘅樣。等到紙人徹底燒成灰燼，槐樹下嘅陰冷氣息全部都散去咗，晚風都變得溫和起身，屋企裏面嘅家犬亦都唔再烏鳴，屋裏邊嘅燈光亦都恢復咗明亮，纏喺我指尖嘅緊繃感徹底消失，嗰股揮之不去嘅寒意亦都煙消雲散。我企喺槐樹下望住滿地嘅紙灰，再都唔敢輕視村裏邊嘅民族忌諱。嗰啲代代相傳嘅老規矩，從來都係有據可依。但凡心存僥倖，肆意觸犯，終歸會惹上無妄之災。經過呢件事，我徹底收起咗嗰份莽撞嘅膽大，謹守村裏邊所有嘅忌諱規矩，再都唔敢踏足夜半嘅槐蔭，唔敢掂陰婆嘅紙紮嘢，更加唔敢執任何來路不明嘅物件。